Kedamtang Paipai niphai krepho arni adap porphai nerkep ra minute phlikep apor malom Bokajan Sports Association pathu aklam along ingdeng throksikep ra sirkep aphong India kejokvan arni mate Independence Day ketalon pon along Bokajan havar pherangke atum birta keripdunji aphan kedam ahut main entrance mate donri along police security lapen magistrate atum palut longledet abirta nangpale. Birta kelong ateng ke aningkanvang ason thakthak pining aningkan lethot ta Bokajan Sub Division Administration atum pen chepaterpi ponsi mesen me-et pen ingdeng throksikep ra sirkep aphong India Independence Day ketalon pon along Bokajan, Khatkhati, Hanjanglangso, Silonijan lapen Dillai Press Club atum aphan ta pha ponlo. Labangso kepha atengsi pherangke atum pen tame birta kahumridun ahut ASI Midul Barua lapen Magistrate Minakshi Borbarua atum donri along pen khangcheksi palut longledetlo. Labangso ajok malomso apor lam chedan saisi khurchodutlo. We are keeping a distance for everybody. এটা কি হ'ব? আপোনাৰ মানে কি হ'ব? এই হাত নলগাবচোন দিয়ক, কিনো হাত লগাই? আমাক ইনভাইট কৰিছে, প্ৰেছ ক্লাবৰ প্ৰেচিডেণ্ট হিচাপে মই আহিছোঁ। বাইদেৱে যি ক'ব সেইটোৱে হ'ব। আপোনালোকৰ কাৰণে তাত আমি ধুনীয়াকে জাগা থৈছোঁ। তেনে যাব নিদিয়ে কিবা? আৰে, এইফালে নহয় ন, এইফালে। আৰে, এফালে গ'লে একেটা, এফালে গ'লে একেটা। আহক, আমাৰ কি আছে? আহক, আহক। আহি যাব। নাই, নাই, মই নাযাওঁ। আমি চব, নাই, নাই, আমি একেলগতে কিবা কৰিম। আপোনালোকে আমি আজি বয়কট কৰিম। Laso ajok Bokajan ahavar kedo pherangke atum an birta pachethang pipelo pusi erset prungset anpinlo. Laso pen aphi Bokajan, Hanjanglangso lapen Khatkhati Press Club atum pen sodak pen pinrem pon. Athe India Constitution along kejong pon the fourth pillar of democracy aron karkan pusi arbok pon. India kejokvan arta ningkan throksikep ra sirkep choktanglo. Seta pherangke atum aphan pini arni anta kejokvan avelang pusi Bokajan, Hanjanglangso lapen Khatkhati Press Club atum pen ningje pon. Bokajan মহকুমা প্ৰশাসনৰ এক না শ্ৰুত না ভূত নিৰ্দেশনা যে যি স্বাধীনতা দিৱস তেওঁলোকে উদযাপন কৰিছে, তাত সংবাদ মাধ্যমক প্ৰৱেশত বাধা দিছে। এটা না শ্ৰুত না ভূত ঘটনা। অসমৰ কোনো জেগাত আমি খবৰ লৈছোঁ, কোনো জেগাত এনেকুৱা নিৰ্দেশনা অহা নাই। কিন্তু বোকাজানৰ সংবাদ মাধ্যমৰ সাংবাদিকসকল যেতিয়া বোকাজান মহকুমা প্ৰশাসনৰ এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ আহিছিল নিমন্ত্ৰণ ক্ৰমে, কিন্তু তেওঁলোকক প্ৰৱেশত বাধা দিলে পুলিচ প্ৰশাসন আৰু বোকাজান মহকুমা প্ৰশাসনৰ দণ্ডাধীশে। গতিকে আমি ইয়াৰ দ্বাৰা স্পষ্ট কৰি দিছোঁ যে যিটো সময়লৈকে বোকাজান মহকুমা প্ৰশাসনে ইয়াত স্থিতি স্পষ্টীকৰণ নকৰে, স্পষ্ট নকৰে, তেতিয়ালৈকে বোকাজানৰ সংবাদ মাধ্যমে মহকুমা প্ৰশাসনৰ তথা আৰক্ষী প্ৰশাসনৰ কোনো কাৰ্যসূচীতে অংশগ্ৰহণ নকৰে। আচলতে অতি দুৰ্ভাগ্যজনক, আমি আজি বছৰ বছৰ ধৰি এনেদৰে এই ৰাস্তাটোৱেদিয়ে, এই পুলিচৰ নিৰাপত্তাৰ মাজেৰে সাংবাদিকৰ আই কাৰ্ডখন দেখুৱাই আমি পাৰ হৈ যাব পাৰিছিলোঁ, আমি বাতৰি সংগ্ৰহৰ কাৰণে বিভিন্ন সময়ত গৈছিলোঁ। কিন্তু এইবাৰ দেখা গৈছে যে আজি পটককৈ কোৱা হৈছে যে আপোনালোকক নিৰাপত্তাজনিত কাৰণত মেটেল ডিটেক্টৰেৰে দি চেক কৰিহে পঠাব পৰাৰ ব্যৱস্থা আছে। কিন্তু আমি দুখ পাইছোঁ যে আমাৰ সন্মুখেদিয়ে কিন্তু বিভিন্ন ব্যক্তিক এই ৰাস্তাটোৱেদি যাবলৈ দিছে, কিন্তু আমাৰ বোকাজানৰ যিসকল মহকুমাৰ যিসকল সাংবাদিক, সেই সাংবাদিকসকলক কিন্তু এই পথেৰে যাবলৈ তেওঁলোকে মানা কৰিছে, বাধা প্ৰদান কৰিছে। এই ক্ষেত্ৰত আমি ধিক্কাৰ জনাইছোঁ আৰু পৰৱৰ্তী সময়ত তেওঁলোকে এইটো আমাক যদি স্পষ্ট নকৰালৈকে, আমাক ক্ষমা নোখোজালৈকে আমি কিন্তু তেওঁলোকৰ কোনো ধৰণৰ, প্ৰশাসনৰ কোনো ধৰণৰ বাতৰি আমি পৰিৱেশন নকৰোঁ বুলি আমি সংকল্পবদ্ধ হৈছোঁ। Bokajan pen Anand Terang, Karbi Anglong Live.